సరే హీరోయిన్లు ట్యాప్ చేసుకున్నారంటే ఏదైనా ఉపయోగం ఉందో లేకపోతే వాళ్ళు దాని వెనక ఆయన ఆనందం పొందాలని ఎవరిని అనుకున్నారని తెలియదు. కానీ చిన్న యాంకర్ల దగ్గర నుంచి పెద్ద హీరోయిన్ల వరకు వాళ్ళ మాటలు కూడా విన్నారు, కొన్ని చోట్ల కూడా పిలిపించుకున్నారు. మరి ఎవరు వెళ్ళారు ఏంటో మనకైతే తెలియదు. ఫోన్ ట్యాపింగ్ వ్యవహారంతో నాకు ఎలాంటి సంబంధము లేదు. ఈ అడ్డమైన మాటలు ఎవరైనా మాట్లాడితే, చెత్త మాటలు ఎవరైనా మాట్లాడితే వారు మంత్రి అయినా ముఖ్యమంత్రి అయినా తాట తీస్తాము, లీగల్ గానే చూసుకుంటాం. సరే హీరోయిన్లు ట్యాప్ చేసుకున్నారంటే ఏదైనా ఉపయోగం ఉందో లేకపోతే వాళ్ళు దాని వెనక ఆయన ఆనందం పొందాలని ఎవరిని అనుకున్నారని తెలియదు. కానీ ఈ కార్డు నుంచి ఎవడన్నా అడ్డం పొడు మాట్లాడితే ఒక్క కార్డుకు చెప్పు దెబ్బ అన్నట్టు సమాధానం చెప్తాం. ఈ కాడ నుంచి అడ్డదిడ్డంగా మాట్లాడినా పిచ్చి కూతలు కూసినా నాలుగేళ్ళు సీరియస్ జాగ్రత్త.